新啊，咱繼續來看這个俄羅斯對烏克蘭的攻擊，一直攏真粗殘。真濟國家是懷疑俄羅斯可能有對烏克蘭使用著俗稱炸彈之父的真空彈，造成百姓大量來死傷。雖然俄羅斯一開始並無承認，也毋過英國的報紙報道，啊，俄羅斯的國防部嘛認咯，講確實有使用真空彈。這種的真空彈威力真強，敢若似乎核彈，瞬間就會當共人體來蒸發。國際公約有規定，袂當來使用。啊，另外一方面，普丁嘛來指控著美國，佇烏克蘭設立著生化實驗室，講烏克蘭當咧發展著生化武器。啊，白宮的發言人是痛罵講，這根本就是假消息。啊，講西方國家這擺上擔心的是，俄羅斯可能會來使用著化學武器。俄羅斯的軍隊一直轟炸烏克蘭，使用集束炸彈去傷著一般的百姓，引起國際譴責。又閣被指控可能使用俗稱炸彈之父的真空彈，這款真空彈會吸收邊的空氣，爆炸威力毋但真強大，而且時間閣較久，被禁止佇有可能傷著一般百姓的情形下使用。雖然俄羅斯本來無承認，毋過英國國防部講，俄羅斯方面承認講有使用炸彈之父，是講就算有用，講實嘛是無進展。啊，這擺西方國家煩惱的是另外一種武器。 We should all be on the lookout for Russia to possibly use chemical or biological weapons in Ukraine, or to create a false flag operation using them. 美國白宮發言人沙奇指控俄羅斯烏白講美國佇烏克蘭發展化學武器假消息，煩惱俄羅斯用這个方式發動化武的攻擊。予俄羅斯軍隊攻佔的車諾比核電廠講已經失電啊。 Now, there is a backup generator. The foreign minister said that that generator lasted for about 48 hours. 烏克蘭外長講，若是備用發電機停去，那呢囥核廢料的冷卻系統嘛會停去，會致使輻射漏洩的風險。 И, соответственно, будет топливо нагреваться и нагреется до такой температуры, что будет образовываться пар. Этот пар высокорадиоактивный получится. 國際原子能總署是寫文章強調講，車諾比核廢料伊的設施水有夠，核廢料的溫度應該袂傷懸，只是講俄羅斯佮烏克蘭的衝突若無降溫，就驚烏克蘭去受著戰火、化學武器佮核災三項攻擊。我是陳雅玲，想要跟我一起從零掌握天下事嗎？趕緊按下華視新聞 YouTube 頻道的訂閱按鈕，開啟小鈴鐺，跟我一起探討公共議題，給您最專業的華視新聞。